베르텔의 읽는 밤, 여전히 당신을 바랍니다. 상심하지 말아요. 간절한 열정, 목마른 그리, 모두가 순결한 기쁨. 주판을 튕겨서 계산된 금녀처럼 정해질 수 있다면 그건 사랑이 아니죠. 이리저리 빼고 나면 남는 게 무엇인가요? 사랑은 자신도 모르게 슬며시 온몸 적셔버려 샘물처럼 솟아나는 그 알지 못할 설레임. 기름을 끌어안고 불속으로 뛰어들어도 사랑하고 있다면 마음을 불태우세요. 망설이다 지체하면 사랑은 가버리죠. 마음의 눈으로 가슴이 식히는 대로 사랑을 하세요. 한글자막 by 한효주